บางครั้งมันต้องทุกข์ซะก่อน นั่งสมาธิบ่ได้ว่ามันดี มันสำบาย มันต้องปวดแข้งปวดขาปวดอิหยังสารพัด แต่เราต้องฝืน ก่อนจะได้สุขต้องทุกข์ไปก่อน เรื่องเหล่านี้มันเรื่องทวนกระแส เรื่องทวนกิเลส มันบ่อยากได้ กิเลสมันบ่อยากให้เฮาสวดมนต์ บ่อยากให้เฮามาลุกนั่งสมาธิสวดมนต์เด้ มันขี้คร้าน กิเลสมันอยากสบาย แต่ความสบายน่ะมันสิทำให้เฮาเดือดร้อนภายหลัง เวลาโกรธมา เวลาโลภมา หลงมา เฮาควบคุมอารมณ์บ่ได้ อันความขี้คร้านมันควบคุมบ่ได้เด้ ยามเจอเรื่องกระทบมา จริงไม่จริงก็ลองพิจารณา แต่เรื่องที่เฮามาปฏิบัตินี่ มีสติพิจารณาฟังธรรม เดินจงกรม นั่งสมาธิอยู่บ่อยๆ มื้อแล้วมื้อเล่า สงบก็ซ่าง บ่สงบก็ซ่าง เฮาบ่ท้อแท้ท้อถอย เฮาสิเฮ็ดไป ถึงเวลามันสิสงบเอง ความเพียรเฮาศรัทธา เฮาว่าเชื่อมั่นว่าเหตุดีผลต้องดี เชื่อมื้อนี้บ่สงบ มื้อหน้าอาจสิสงบ เฮามีความพอใจ มีความศรัทธา เอาชาตินี้บ่ได้ชาติหน้า เอาลองมีความพอใจ บ่หวั่นไหว มีศรัทธาในพุทธพระธรรมพระสงฆ์ มันจะเกิดกำลังใจ คิดเห็นพระพุทธเจ้า คิดถึงพระพุทธเจ้า โอ้ย กว่าท่านจะเป็นพุทธเจ้าได้ บ่แม่นเป็นชาติหนึ่งชาติเดียว บ่แม่นว่านั่งสมาธิชาตินี้ชาติเดียว